สวัสดีค่ะ พี่น้องคะ คลิปนี้มาเวลาใกล้จะ 4 ทุ่ม แต่ว่าเทื่อคลิปสิลงนี่ก็น่าจะ 4 ทุ่มกว่า ตามที่นายกมาเลเซีย อันว่าเพิ่นว่าให้หยุดยิงว่าซั่นเนาะ ไทยกับกัมพูชา พี่น้องเป็นจั่งใดแหน่คะ หลังคลิปนี้ออกไปนี่ก็สิ 4 ทุ่มกว่าแล้วนะ พี่น้องพิมพ์คอมเมนต์มาแหน่เด้อค่ะเด้อ พิมพ์คอมเมนต์มาแหน่พี่น้อง ว่าเหตุการณ์หลัง 4 ทุ่มเป็นจั่งใดแหน่นะคะ แต่ว่าคลิปนี้สาวน้ำยืนสิเว้าเกี่ยวกับหมอร้องหมอลำ ศิลปินคนดัง อาจสิมาเดิกแหน่ก็บ่เป็นหยัง เพราะว่าบ่ทันนอนน่ะนะคะ ก็พอดีมาเห็นพ่อแม่อุ๋งอิ๋งแฟนเพจ เห็นพ่อเอกเพิ่นโพสต์พี่น้อง โพสต์เกี่ยวกับนี่ คำนี้เลยค่ะพี่น้อง สิหากินพอส่ำนี้บ่ คนนี่เนาะ สิหากินพอส่ำนี้บ่ ว่าซั่นนะคะ พ่อแม่อุ๋งอิ๋งแฟนเพจ บอกได้เลยว่าเดือด เดือดเกี่ยวกับเรื่องนี้พี่น้อง นี่ค่ะ พ่อเอกโพสต์ขึ้นมาว่า สิหากินพอส่ำนี้บ่ ย้านเขาบ่กดไลค์ให้ เอารูปไปขึ้นใส่ เห็นหลายรอบแล้ว ช่องนี้ ช่องนี้ค่ะพี่น้อง เอ้า เบิ่งรูปนี่ล่ะ แฮ่งเฮ็ดข่าว เพิ่นแฮ่งมีคนเข้าไปเบิ่งคือว่าเนาะ ก็หน้าด้านหน้ามึนเติบหนึ่งพี่น้อง ยอดไลค์ก็ดี ได้เงินหลายอยู่ดอก แนมเบิ่ง เพราะว่านี่ขนาดโพสต์ที่พ่อเอกเอามาโชว์เนี่ย พู้น คนกดไลค์ไป 2,000 กว่า เป็นหยังคือได้ยอดไลค์ดีพี่น้อง เฮ็ดจั่งซี้นี่เด้นี่ เอารูปทหารที่ได้รับบาดเจ็บ ที่กำลังนอนรักษาตัวอยู่ในโรงพยาบาล เอารูปนี้มาปั๊บ เอารูปอีหล่าอุ๋งอิ๋งมาแปะใส่ แล้วก็เขียนว่า เลื่อนผ่านถือว่าใจดำ ใส่คำแบบนี้ เลื่อนผ่านถือว่าใจดำ ว่าซั่น ก่อนหน้านี้เพจนี่ละพี่น้อง จักเพจหรือว่าเฟซบุ๊กนี่ละนะคะ ก็คือเหตุการณ์เกิดอุบัติเหตุ แม่นบ่คะ ก่อนหน้านี้ เป็นรถที่เกิดอุบัติเหตุจากทีมงานของคุณกันจอมพลัง แม่นบ่ เอารูปอีหล่าอุ๋งอิ๋งไปแปะใส่คือกันพี่น้องเอ๋ย เพื่อให้ได้ยอดไลค์ เพราะว่าซุมื้อนี้โพสต์รูปกันมีรายได้ แม่นบ่ โพสต์รูปแฮ่งรายได้ดีกว่าเฮ็ดคลิปอีกพี่น้อง ถ้ามีคนเข้าไปกดไลค์ กดแชร์ กดคอมเมนต์แบบนี้เนี่ย แฮ่งรายได้คักกว่าเฮ็ดคลิปอีก รูปหนึ่งนี่พี่น้อง เนี่ย ก็มีรูปทหาร ทหารหารต่างๆ ก็จะมีรูปอีหล่าอุ๋งอิ๋งแปะใส่ตลอด แล้วก็จะติดแฮชแท็ก ติดแฮชแท็ก เลื่อนมาเจอ เลื่อนผ่านถือว่าใจดำ สิติดแฮชแท็กแบบนี้ตลอดค่ะ เอารูปอีหล่าอุ๋งอิ๋งไปใส่ อุ้ย หลายแฮงพี่น้อง สาวน้ำยืนไล่มาก่อนหน้านี้นะ เคยเฮ็ดเกี่ยวกับช่องนี้มาแล้ว ก่อนหน้านี้นะ บอกว่าขนาดทีมงานโตเกียวมิวสิกเกิดอุบัติเหตุ ก็เอารูปอีหล่าอุ๋งอิ๋งไปใส่เหมือนขอบคุณที่ห่วงใย ทีมงานเขาเกิดอุบัติเหตุอยู่ไสอันนั้นอันนี้ แต่บางเรื่องแบบคล้ายๆ ว่าน้ำท่วมจั่งซี้แม่นบ่ ส่งกำลังใจจั่งซี้ เอารูปอีหล่าอุ๋งอิ๋งไปใส่ คนก็แฮ่งไปถล่มคอมเมนต์ ก็คือลักษณะเหมือนกับอีหล่าส่งกำลังใจ แต่บ่แม่นพี่น้อง บ่แม่น คือวัตถุประสงค์คือหวังให้คนกดไลค์ แล้วก็จะติดแฮชแท็กแบบนี้ตลอดเลย เลื่อนมาเจอ เลื่อนผ่าน ถือว่าใจดำ ประมาณนี้พี่น้อง พ่อเอกก็เลยเดือดเลยนะคะ พ่อเอกก็เลยโพสต์แบบนี้เลยว่า สิหากินพอส่ำนี้บ่ ย้านเขาบ่กดไลค์ให้ เอารูปไปขึ้นใส่ว่าซั่น เห็นหลายรอบแล้วช่องนี้ ก็จัดแหน่ติล่ะพ่อเอกเอ้ย เห็นชื่อช่องปานนี้เนาะ นี่ละพี่น้องช่องนี้ละนะคะ แต่ว่าเฮามาเว้าข่าวนำแบบนี้ ถ้าพี่น้องแล่นไปเบิ่งน่ะ เขาแฮ่งได้ไลค์เด้ค่ะพี่น้อง เขาก็แฮ่งได้ เขาก็แฮ่งเฮ็ดต่อจั่งซี้เนาะ แบบนี้นะคะ พี่น้อง ก็ถือว่าบ่เหมาะสมบ่สมควรเนาะพี่น้อง เพราะว่าถ้าแปะ สมมุติว่าถ้าแปะว่า เห็นอีหล่าโพสต์ส่งกำลังใจ แล้วเอาแคปชั่นของอีหล่าโพสต์ เอามาแปะ เอามาแบบลักษณะว่า อุ๋งอิ๋งส่งกำลังใจให้พี่ทหารหาญอิหยังจั่งซี้ มันก็บ่เป็นหยังดอกพี่น้อง แต่นี่บ่แม่นค่ะ สร้างขึ้นมาเอง คือไปหารูปมาแล้วก็เอารูปอีหล่าอุ๋งอิ๋งมาใส่ โดยที่ อีหล่าอุ๋งอิ๋งบ่ได้ฮู้เรื่องนี้เลยจั่งซี้นะคะ แล้วบ่ได้โพสต์เองด้วย แล้วมาบอกว่าติดแฮชแท็กไว้เลยเนี่ย เลื่อนผ่านถือว่าใจดำ เหมือนบังคับให้คนเฮานี่แบบกดไลค์ให้ แม่นบ่คะ เฮาก็แฮ่งใจดีอยู่จั่งซี้แม่นบ่ล่ะ คนไทยเฮาหรือว่าพี่น้องเฮาก็แฮ่งใจดีอยู่ ลางเทื่อพ่อๆ แม่ๆ อีหล่าอุ๋งอิ๋งมาเห็นรูปลูกสาวจั่งซี้แม่นบ่ ผู้เฒ่าผู้แก่เบิ่งมือถือเห็นรูปลูกสาว บ่ได้ฮู้อีโหน่อีเหน่ดอกพี่น้อง ก็กดไป ก็กดไป ก็ถือว่าให้ยอดไลค์เข้าไป แต่ก็บ่ควรเฮ็ดแบบนี้นะคะ บ่ควรเฮ็ดแบบนี้ ถ้าสิเฮ็ดเป็นข่าวก็อีกกรณีหนึ่ง แม่นบ่คะ เฮ็ดเป็นข่าวอย่างเช่น สมมุติ อีหล่าอุ๋งอิ๋ง แม่น้อยครอบครัว แม่นบ่คะ เฮ็ดกับข้าวกับน้ำ ข้าวกล่อง ไปแจกผู้อพยพจั่งซี้ เฮาจะเฮ็ดข่าวเกี่ยวกับเพิ่นนั่น เอารูปมาตรงนั้นก็ได้อยู่ แล้วก็มาบอกว่า อีหล่าอุ๋งอิ๋ง อุ๋งอิ๋งและครอบครัว แม่นบ่ ทำข้าวกล่องไปแจกผู้อพยพที่มาจากชายแดน ประมาณนี้ อันนี้บ่เป็นหยัง อันนี้พอได้พี่น้อง คือมันเป็นการแบบ มันเกิดขึ้นจริง เป็นเหตุการณ์ที่แบบครอบครัวเพิ่นเฮ็ดอีหลี แล้วเฮาจะชื่นชม เฮาจะชื่นชมเพิ่น เฮาเอามาเฮ็ดข่าว เอามาโพสต์ให้คนฮู้รับรู้ว่า อีหล่าอุ๋งอิ๋งทำคุณงามความดีนะ อิหยังจั่งซี้นะ บ่เป็นหยังพี่น้อง แต่นี่นะ บ่ได้เกี่ยวเลยนะ บางเหตุการณ์นะพี่น้อง ในช่องลาวนี่ ในช่องผู้นี้เนาะ บางเหตุการณ์คือว่านั่นล่ะ เหตุการณ์เกิดอุบัติเหตุอยู่โน่นอยู่นั่นอยู่นี่ ไปเอารูปเขามา แล้วก็เอารูปอีหล่าอุ๋งอิ๋งไปแปะใส่ ถ้าเกิดผู้เฒ่าผู้แก่เนาะ มาเบิ่งแม่นบ่คะ มาเลื่อนเบิ่ง อาจจะคิดว่า เฮ้ย อีหล่าเกิดอุบัติเหตุบ่ อิหยังจั่งซี้น่ะนะพี่น้อง คือแบบ คิดไปจั่งซี้เนาะ บัดทีมาเบิ่ง เอ้า บ่แม่นตัวนี้ ก็สำบายใจไป แต่เขาได้ยอดไลค์ไปแล้วไง คือกดไปแล้วไง อาจจะความห่วงใย อาจจะแบบส่งกำลังใจอิหยังไปคอมเมนต์แล้วไงพี่น้อง แล้วมาเบิ่ง เอ้า บ่แม่นตัวนี้ แล้วเป็นหยังคือเอารูปอีหล่าอุ๋งอิ๋งมาแปะใส่แบบนี้แม่นบ่คะ ก็เป็นตาเพิ่นเดือดอยู่ดอกพี่น้องนี่ ถือว่าเดือดกลางดึกนะคะ สำหรับเพจพ่อแม่อุ๋งอิ๋งแฟนเพจ กำลังเบิ่งข่าวอยู่พี่น้องเอ่ย ว่าเป็นจั่งใดน้อ หลังจากเดือดคือกันพี่น้อง ชายแดน ตั้งแต่ประมาณ 6 โมงแลงกว่าๆ ทุ่มหนึ่งมานี่ล่ะพี่น้อง เดือดมาก แล้วแฮ่งบอกว่า 4 ทุ่มนี้ นายกมาเลเซียบอกว่า ให้หยุดยิงว่าซั่นเนาะ ถ้าว่าซั่นสิมี เพิ่นว่าให้หยุดยิงทั้งสองฝ่าย ไทยกับกัมพูชา อันสิมีดาวเทียมของสหรัฐสำรวจว่าผู้ใดละเมิด ว่าผู้ใดบ่หยุดจั่งซี้นะคะ เอ้า พี่น้อง คลิปนี้ลงนี่ 4 ทุ่มกว่าๆ คักๆ เพราะว่าเทื่อสาวน้ำเย็นจะได้แปะตัดคลิปเนาะ เราจะได้เอาลงเนี่ย เหตุการณ์เป็นจั่งใดแน่ ตอนนี้ บัดตานี้ หลังจากที่เพิ่นว่าตอนนี้ผ่าน 4 ทุ่มมาแล้ว เป็นจั่งใดแน่พี่น้อง เว้าสู่กันฟังหรือว่าพิมพ์คอมเมนต์มาเบิ่งค่ะ พี่น้องคิดเห็นเป็นจั่งใด หรือตอนนี้เหตุการณ์เป็นจั่งใด โอ้ย นอนบ่หลับพี่น้อง นอนบ่หลับ นี่ละ นั่งอยู่นี่ละก็เลยว่า โอ้ย นี่เป็นเวลาว่างๆ มื้อนี้พอดีว่างๆ ก็เลยว่า มานั่งคุยกับพี่น้อง แฮ่งบ่ได้เฮ็ดคลิปลงอยู่จั่งซี้ แอปแดงนั่นถ่าโดนแล้ว แอปแดงมื้อวานบ่มีจักคลิปพี่น้อง มื้อนี้ก็นี่ล่ะ เพิ่งได้คลิปหนึ่งไปเบิ่งหั้น นี่คลิปที่สอง เอ้า มีอิหยังเหตุการณ์หยังเกิดขึ้น ก็พิมพ์คอมเมนต์มา ส่วนเพจแบบนี้เนี่ย เห็นผู้หนึ่งส่งมาบอกสาวน้ำเยินอยู่ เดี๋ยวมื้อหน้าสิเอามาเว้าสู่ฟังพี่น้อง ขอบคุณหลายๆ นะคะ สวัสดีค่ะ